އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މިދަނީ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ މި މަޝްރޫޢު. މި ހިސާބުން ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތަކީ މުލަކަތޮޅު ނާލާފުށީ ކައުންސިލްގެ އިދާރާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ މުލަކަތޮޅު މުލަކު ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރ އަދި ނާލާފުށީ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ނާލާފުށި ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ މި ބޭއްވެވި ރަސްމިއްޔާތު. ދެން ކުރިއަށްދާނީ ހަމަ މިރަށުގެ ބައެއް އިތުރު މަޝްރޫޢުތަކުގެ މި ބިންގާ އެޅުންތައް. އެ ބައިވެސް އަޅުމެން ގެނެސްދޭނަން.